మనం కోల్డ్ స్ప్రౌటింగ్ కోసం ఆల్మండ్స్ అంటే బాదం ఫ్రిడ్జ్లో పెట్టినాం కదా, ఇట్ హ్యాస్ బీన్ లైక్ 4 వీక్స్ గైస్ అందులో ఉండబట్టి. అండ్ అది అప్పుడప్పుడు నేను మెల్లగా ఇట్లా స్నీక్ అవుట్ చేసి చెక్ చేస్తుండే అనమాట, ఎట్లా పెరుగుతున్నాయి అని చెప్పేసి. దాని నుంచి అయితే మంచి ఇట్లా స్ప్రౌట్ అయ్యి ఆ స్ప్రౌట్ కూడా చాలా పొడువుగా పెరిగిపోతుంది. అండ్ ఇది ఇఫ్ యూ హ్యావ్ మిస్డ్ అవుట్ ఆన్ హౌ వీ హ్యావ్ డన్ ద కోల్డ్ స్ప్రౌటింగ్, సింపుల్ గైస్, గ్రాసరీ స్టోర్లో దొరికే మనకి ఆల్మండ్స్ ఉంటాయి కదా, అంటే బాదం, అవి తీసుకొచ్చేసి మనం జస్ట్ సోక్ చేసేసి ఓవర్ నైట్ దానిపైన ఉన్న ఓన్లీ పైన డెలికేట్గా చిన్న కవర్ లాగా తీసేసిన తర్వాత ఒక బాక్స్లో టిష్యూ వేసేసి ఆ బాదం అన్నీ అందులో పెట్టేసి ఫ్రిడ్జ్ అంటే రిఫ్రిజిరేటర్ ఇట్లా ఫుల్ ఐస్ గడ్డలు కట్టే ఫ్రిడ్జ్లో పైన కాదు, వెజిటేబుల్స్ ఫ్రూట్స్ స్టోర్ చేసుకుంటాం కదా ఆ ప్లేస్లో, అంటే కొంచెం చల్లగా ఉండాలి, ఎక్కువ చల్లగా ఉంటే స్ప్రౌట్స్ కాదు మొత్తం ఇట్లా ఐస్ ఆల్మండ్స్ అవుతాయి, అట్లా కావద్దు మనకి. సో దాంట్లో పెట్టేసుకోండి అనమాట. పెట్టుకున్న తర్వాత ఇవి ఒక 4 వీక్స్ వదిలేసిన గైస్, వదిలేసిన తర్వాత చూసిరా అసలు ఎంత పొడువుగా పెరిగిపోయినాయో. అండ్ ఇంకా ఆ బాక్స్లోనే ఉంచితే వీఆర్ నాట్ మేకింగ్ ఎనీ బెనిఫిట్ అవుట్ ఆఫ్ ఇట్ అని చెప్పేసి నేను ఏం చేసిన, అది మెల్లగా సాయిల్లోకి షిఫ్ట్ చేసేద్దాము అని చెప్పేసి ఇందులో పెట్టేసిన. ఐఎమ్ నాట్ షూర్ వీఆర్ డూయింగ్ ఇట్ ఇన్ ద రైట్ వే, ఎందుకంటే ఎప్పుడు నేను ఇట్లా రూట్స్ ఏమన్నా స్ప్రౌట్ వచ్చినాయి పెట్టినా అని ఎవరో ఒకరు కమెంట్ చేస్తారు, ఉల్టా పెట్టు, సీదా పెట్టు, పక్కనకు పెట్టు అని చెప్పేసి. సో ఇవైతే ఇట్లా పెట్టేసిన గైస్, అండ్ అట్లా అంటారని చెప్పేసి మొత్తం మట్టితో కవర్ చేసేసిన ఇంకా.